ఏం చెప్తామండి, పద్దాకా వరదలు వచ్చేస్తున్నాయి, ఎవరు పట్టించుకోవట్లేదు మమ్మల్ని. జగన్మోహన్ రెడ్డి గారు మరి ఏం చేస్తున్నారో ఏంటో అర్థం అవ్వట్లేదు. మరి ఆయన ఏదో సహాయం చేస్తాడని అందరూ చూస్తున్నారు, ఎదురు చూస్తున్నారు. కానీ ఏమీ ఇప్పుడు ఇంత మట్టికి ఏమీ లేదు. బ్యాంక్ అకౌంట్లు నెంబర్లు అన్నీ తీసుకున్నారు, ఇళ్ళల్లోకి వచ్చి రాసుకెళ్ళారు. ఇంత మట్టికి ఏం పట్టించుకోలేదు. అందరూ తల మాట మాట్లాడుతున్నారు అతను చేసే పని మరి ఏంటి ఇలా ఉంది, అతను ఎంతో ఇచ్చేస్తాడని చెప్పి అందరూ గెలిపించి అన్ని రకాలుగా మేము ఎంతో నమ్మాము. ఈ రకంగా మమ్మల్ని ఇంత వరద వచ్చినా కానీ పట్టించుకోవట్లేదు. ఏం మాట్లాడాలో కూడా మాకు అర్థం కావట్లేదండి. ఆయన కావాలనుకొని ఎంతో మేము మనస్ఫూర్తిగా ఓట్లు వేసి గెలిపించినందుకు ఈ రకంగా బాధపడుతున్నాం మేము. మాకు ముందు అసలు చెప్పట్లేదండి, రాత్రి కూడా చెప్పకుండా సడాలంగా వదిలేశారు. ఏమోనండి మరి ఎవరు తెలియదు మాకు, ఎవరు వచ్చారు. లేదంటే కొంతమంది ఇళ్ళ కాడ ఉంటారు, కొంతమంది ఉండరు కదా. అర్ధరేత్రి కాడ విక్కుమంట వదిలేశారు. చంటి పిల్లలతో ఉన్నవాళ్ళు వీళ్ళు ఉంటారు. ఎలాగా కనీసం ఇంత మట్టికి చెప్పను కూడా చెప్పలే. పెరుగుతున్నాయి అంటే పెరుగుతున్నాయి అంతే. ఇంకా మేము జాగ్రత్త తీసుకొని ఏదో రకంగా వడ్డీకి చేరటమే కానీ ఎవరు పట్టించుకునే వాళ్ళే లేరు. ఏం చేశారండి, ఏం చేయలే. గతంలో వచ్చినప్పుడు ఏం చేశారు, బియ్యం ఇచ్చారు, 25 కిలోలు కందిపప్పు ఇచ్చారు, ఓ బంగాళదుంపలు ఒకటి ఉల్లిపాయలు ఒకటి ఇచ్చారు. అవి ఇస్తే సరిపోతాయండి. అసలు ఎంతమందో నష్టపోయారు, ఎన్నో సామాన్లు నష్టపోయారు, ఎంతమందో చల్ల చెదురైపోయారు. ఇల్లు అన్నీ పడిపోయినాయండి. కిందనున్న ఇల్లు మొత్తం చాలా వరకు పడిపోయినాయండి ఏకంగాను. మరి ఎంత లాస్ జనాలకు చెప్పండి. కనీసం పట్టించుకొని ఆధారపు కూడా లేదు మాకు ఇక్కడ. మరి జగన్మోహన్ రెడ్డి గారు మరి ఏం చేస్తున్నారో, ఆయన ఏం చూస్తున్నాడో కూడా తెలియట్లేదండి. ఆయన కావాలనుకొని మనస్ఫూర్తిగా ఆయనకు ఓట్లు వేసి గెలిపించాము. ఈ రోగాలతో రొచ్చులతో ఈ వాసనతో రోగాలు చచ్చిపోతున్నారు. పనులు లేవు, పాటలు లేవు, ఏమీ లేవు. ఇవన్నీ మోసుకోలేక చేయలేక చెందలేక మా పరిస్థితులు అపరిమితంగా ఉంది. మమ్మల్ని ఎవరు ఆదుకున్న వాళ్ళు ఎవరూ లేరు. రాత్రి నిన్న సాయంత్రం నుంచి మన నైట్ నుంచి అలా వస్తూనే ఉన్నాయంట. కానీ ఈ సంవత్సరం బాగా 4-5 నెలలు పెట్టి మరి రాను పోను కానీ మన 15 రోజులు మట్టికి రోడ్ల మీద మళ్ళీ మా స్థితికి మళ్ళీ వచ్చేసిందండి. ఇది మమ్మల్ని ఏ ప్రభుత్వం మమ్మల్ని ఆదుకున్న వాళ్ళు లేరు, చూసిన వాళ్ళు లేరు, చేసిన వాళ్ళు లేరు. చేసుకుంటా పనులు లేవు, ఏమీ లేవు. ఇసుక ఆపేసారు, తాపి వాళ్ళకి పనులు లేవు. అధికారులు ఎవరు మమ్మల్ని ఎవరు పరిష్కారం చేసిన వాళ్ళు లేరు, వచ్చి మమ్మల్ని ఆదుకున్న వాళ్ళు లేరు. ఆ పైన వాళ్ళే ఉంటారు ఆ పై వాళ్ళు ఇల్లు కలిసి కొంచెం అన్నం పెట్టారు రోడ్ల మీద. మన 15 రోజులు రోడ్ల మీద ఉంటే తిన్నవాళ్ళు తిన్నారు, తినలేవాళ్ళు తినలేదండి. అలా ఉండి ఇప్పుడు ఏదో కుదంత అన్నీ పోయినా కూడా కుదంత మళ్ళీ అదే కుదంత జారేస్తున్నట్టు అన్నీ పోయినా కూడా వాళ్ళ మనుషులు మిగిలేమండి. ఇప్పుడు మళ్ళీ ఆ స్థితి మళ్ళీ వచ్చేసింది. ఇంకా అదే గవర్నమెంట్ ఏదో 10 కేజీలు బియ్యం, ఒక నూనె ప్యాకెట్, ఒక కందిపప్పు ప్యాకెట్ ఇచ్చారండి. ఇంకా అంతే. మళ్ళీ అకౌంట్ నెంబర్లను రాసుకెళ్ళారు. డబ్బులు అన్నారు, ఇవి అన్నారు కానీ సొంత ఇల్లు వాళ్ళకి లేవు, అద్దె ఇల్లు వాళ్ళకి ఎవరికి లేవు. ఇప్పుడు మా పరిస్థితులు మరి అయోమయంగా ఉంది, ఏం అర్థం కావట్లేదు. దాని గురించి ఏం చర్యలు చేస్తారో చేయండి. మీకు దయచేసి మా పని పాటలు లేవు, పిల్లల జల్లలతో మేము 7 తలలు వచ్చిన 4 నెలల మెట్టు తాపి వాళ్ళకి పనులు కూడా లేవు, మాకు ఇసుక లేదు, ఏమీ లేదు. అలా ఉన్నాయండి మా పరిస్థితి. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మా యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ బటన్ని కొట్టండి.